끝. 아, 오케이. 자, 시간 다 간다. 오케이. 뜨거. 그 웃음이 당신의 고통이 내 웃음이야. 내가 한 사람당 하나씩 먹으면 배부르겠는데? 그건 뭐야? 친구 만났네. 색깔을 이렇게 막 변해. 거예요? 이거 자기 보호하기 위해서. 아. 그러고 있으니까 약간 촬영감 같아.
괜찮네. 맛있다. 짠. 짠. 오리엔탈 소스를 끓이면 돼. 그럼 탕수육 소스가 돼. 전혀 뭐 안 그런데? 진짜 불쌍하다. 아니 근데 치킨이었으면 먹을 것 같아. 치킨 시킬까? 먹을래? 일단 시켜놓고 얘기해보자. 아이 악마들아. 일단- 토마토 먹을래? 이렇게 입가심을 좀 해줘야 들어가지. 돼지 계속 먹으면 물리지. 아닐걸? 난 먹을게. 이 소스에다 찍어 먹어. 어떻게 되는지. 맛있다. 지식을 또 해야지. 드셔보세요. 이거 한 다음에 여기다 바베큐 양념 다시 발라서 붓자르지 않았어 우리? 아 맞네. 키친타올 한번. 네. 안녕. 면이 떴네. 호흡이 안 맞네 둘이. 그런 거 맞아? 안 되지.